教会は膝によって立てられるという本を読みました。聖霊、そして答えを聞きたいのですが、聖霊をいただきたくても、でも答えはありません。聖霊、そして答えを待っている人々に牧師先生はどういう御言葉、何を教えてくださいますか？ 사도행전 2장 38절대로 하면 됩니다. 使徒2章38節通りにしてください。 사도행전 2장 38절. 使徒2章38節です。2장 38절 어떻게 했어요? あなたは私に命の道を知らせ、御顔を示して私を喜びで満たしてください。 철저하게 회개하면 2장 38절. 2章38節の御言葉を読みます。そこでペテロは彼らに答えた。悔い改めなさい。そしてそれぞれ罪を許していただくためにイエス・キリストの名によってバプテスマを受けなさい。そうすれば賜物として聖霊を受けるでしょう。 개인적으로 기도할 때는 이제 철저히 회개하는 기도가 이루어지면 그 다음에 반드시 성령의 세례 선물을 받게 됩니다. 個人的に祈るときは徹底的に悔い改めたとき、必ず聖霊様をいただくことになります。 우선 기도를 집중하다가 보면 まず祈りに集中していますと、 자기 죄를 깨닫게 됩니다. 自分の罪がわかります。 그래서 그 죄를 회개하다 보면 そしてその罪を悔い改めていただく。 점점 더 깊이 죄를 깨닫게 되죠. もっと深く罪を悟ります。 전혀 생각지도 못했던 죄가 막 기억납니다. 全然考えてもいなかったそういう罪が思い出されます。 그 죄 때문에 주님이 십자가에 고통을 받으신 거예요. その罪のゆえにイエス様が十字架で苦しめられたの 주님의 です。 십자가를 생각하면서 눈물로 회개하는 거예요. 主の十字架を考えて涙で悔い改めます。 그리고 중요한 것은 회개로 끝나면 안 돼요. ここで大事なこと、悔い改めでそこで止まってしまうとなりません。 또 죄를 똑같이 범하게 되는 게 문제예요. 罪を犯すことを繰り返すというのが問題です。 죄악의 성품이 자기 안에 있는 게 문제예요. 罪悪のその品性が自分の心の中にあるということが問題で 그 す。 죄 짓는 습관이 자기에게 있는 게 문제예요. 罪を犯すその習慣が自分の中にあるというのが問 그걸 題です。 그걸 해결하지 않으면 밤낮 똑같은 일이 반복되죠. これを解決しない限り、同じことは繰り返されてしまいます。 그것은 성령의 불을 받지 않으면 해결이 안 됩니다. これは聖霊の火をいただかない限り解決できません。 그러니까 성령의 불로 이제 완전히 은혜 충만해야 돼요. ですから聖霊の火で完全に恵みで満たされなければなりません。 그래서 자기 안에 변화가 일어나야 되죠. そして自分の中に変化が起こるのです。 그 죄가 싫어지는 거예요. 罪が嫌になります。 죄의 습관이 없어지는 거예요. 罪の習慣がなくなります。 아주 그 죄악의 성품이 변화돼 버리는 거예요. 罪の品性が変わります。 대부분이 그 악한 성품이 문제입니다. ほとんどはその良くない悪い品性の方が問題があります。 음란한 게 문제입니다. 淫乱も問題です。 또 욕심이 문제입니다. 自分の欲も問題です。 혈기가 문제입니다. そして自分の熱意、 아주 화 잘 내는 거, 혈기. 自分が腹を立てることですね。これが問題です。 예, 그런 거 놓고 아주 철저히 회개하면서 기도해야 돼요. こういうことを置いて徹底的に悔い改めて祈ってください。 어떤 때는 밤새도록 기도하는 거예요. ある時は夜通しで祈りするんです。 어떤 때는 금식하면서 며칠 동안 기도하는 거예요. ある時は断食して何日間も続いて祈 응답 りま 받을 す。 때까지 기도하는 거예요. 答えられるまで祈ります。 아예 목숨 걸고 그냥 죽을 생각하고 기도하는 거예요. 命をかけてお祈りします。 그러면 응답을 안 하실래요? 안 하실 수가 없어요. そしたら
主は答えられなくなりな、반드시 응답을 하십니다. 答えないことができないですね。必ず答えてくださいます。 반드시 성령의 역사가 일어납니다. 必ず聖霊の御業が起こります。 그러니까 그렇게 끈질기게 기도를 해봐야 돼요. ですから、そういうふうにしつこく祈ってみないとわかりません。 사도행전 1장 14절 使徒1章14節です。 한번 같이 읽을까요? 使徒1章14節を一緒に読みます。 1장 14절 この人たちは婦人たちやイエスの母マリアおよびイエスの兄弟たちと共に皆心を合わせ祈りに専念していた。 성령의 세례를 받기 위해서 오로지 기도에 힘썼다 그랬어요. 祈りに専念していたと書いてあります。 다른 거 아무것도 안 했어요. 他のことはしていません。 아주 전심으로 기도했어요. 全身全力で祈っていました。 성령의 충만한 은혜를 받기 위해서. 聖霊に満たされたその恵みをいただくために。 그러다가 오순절날 됐을 때 성령이 임하셨어요. そして五巡節の日になって聖霊が望まれます。 이렇게 끈기 있는 기도가 필요해요. このようなしつこいこの祈りが必要であります。 일본 땅에서 성령 충만한 목사님들이 생겨나면 日本の地に聖霊に満たされている牧師先生が現れましたら 아마 굉장한 일이 벌어질 겁니다. 素晴らしいことが起こると思います。 왜냐하면 이 일본은 귀신들이 왕노릇하는 세상이기 때문에 なぜなら日本は悪魔たちが王のように活発に働いているところだからです。 그런 나라에서 성령 충만한 성도들이 생겨나면 이거는 아주 엄청난 일이 벌어질 겁니다. そういう土地で聖霊に満たされている生徒たちが現れるとですね、 아마 大きな大変なことになります。 몇만 명 모이는 교회가 막 생겨날 거예요. 何万人も集まる教会ができると思います。 우리 일본 국민들은 아주 종교성이 강하죠. 日本の国民は宗教の心が強いですね。 아주 뭘 믿든지 아주 그냥 정말 그 신앙심이 강하죠. 何を信じようとその信じている心は本当に強いです。 그렇기 때문에 성령 충만한 그런 목사님이나 성도들이 생겨나면 그 영향력이 굉장할 거예요. そしたら、その聖霊に満たされている先生、教会、信徒が現れたら、その影響力はすごくなると思います。 자, 그 다음에 마태복음 6장 7절. 아니, 중언부언 얘기니까. 중언부언하지 마요. マタイの6章8節ですが、だから彼らは真似をしてはいけません。あなた方の父なる神はあなた方が、お願いする先にあなた方に必要なものを知っておられるのですから。 6절, 7절 다 해야 되겠네. 7節ですね。7節も8節も。7節また祈るとき、異邦人のように同じ言葉をただ繰り返してはいけません。彼らは言葉数が多ければ聞かれると思っているのです。だから彼らの真似をしてはいけません。あなた方の父なる神はあなた方がお願いする先にあなた方に必要なものを知っておられるからです。 이제 여기서 말하는 중언부언은 그 주문 외우는 거 있죠? 불교에서 뭐 남야물 다불 관세일부사 이렇게 다 외우는 식으로 그런 종교 의식이죠, 의식. ここで同じ言葉をただ繰り返すという言葉は他の宗教の呪文みたいなものですね。ぶつぶつと同じことを繰り返して言うのです。呪文みたいなそういう宗教の意識です。 그런 식으로 기도하지 말라는 거예요. そういうふうに祈ってはなりませんということです。 우리 주님은 보이지 않지만 분명히 계십니다. 私たちの主は目には見えませんけれども、確かに今ここに存在しています。 인격을 가지고 계십니다. 人格を持っています。
보고 계십니다. 見ています。 말씀도 하십니다. 語ります。 또 우리의 기도 소리를 들으십니다. 私たちの祈りの声も聞きま 우리 す。 마음 중심을 꿰뚫어 보고 계세요. 私たちの心の真ん中を貫きます。 중요한 것은 우리 마음속에 주님을 사랑하는 마음이 있는가 없는가 그걸 보십니다. 大事なことはですね、私たちの心の中に主を愛する心があるのかないのかを探ります。 그 중심이 얼마나 진실한가 그걸 보세요. その心の中、どれほど真実であるのかを見ています。 제 친구 가운데 한 분이 아주 진실한 분이 있어요. 私の友達の一人はですね、とてもその心が真実な友達が一人います。 그러나 예수를 안 믿어요. でも彼はイエス様は信じていません。 왜냐하면 예수님을 모르니까. なぜならイエス様を知らないからですね。 그래서 제가 예수님에 대해서 이야기를 잘 해줬어요. そして私はイエス様のことをよく説明しました。 그리고 제가 기도해서 응답받은 얘기도 해줬어요. そして私が祈って答えられたことも言いました。 그런데 이분이 이제 예수를 믿기로 하고 저한테 세례도 받았어요. この人はイエス様を後から信じて私に洗礼をもらいました。 그런데 자기 부인이 아주 위험한, 죽기 쉬운 위험한 수술을 받게 됐어요. この友達の奥さんがとても危険な病気になって危険な手術を受けることになりました。 이제 수술 받으러 수술실에 들어가는 게 마지막일지 몰라요. 그것이 살아서 보는 건 왜 수술하다가 죽을 수 있으니까 마지막일지 몰라요. これから手術に入りますけれども、生きて挨拶できるのは今手術室に入る前、今が最後かもしれません。 그런데 이분은 기도할 줄도 모르는데 마지막일지도 모르니까 그 입원실로 들어가기 전에 자기가 한번 기도해 주겠다 그랬어요. でもこの人はまだ祈りがどんなものかも知りませんが、手術室に入る前に自分でお祈りすると言いました。 그런데 기도를 해봤어야 기도할 줄을 알죠. 祈ってあげると言っても、祈ったことがないから祈れないですね。 그러니까 아주 어린아이와 같은 기도를 한 거예요. ですから本当に子供のような祈りをしました。 침대에 누워있고 이제 입원실로 들어가려고 하는 부인을 붙잡고 기도한 거예요. 横になって手術室に入るその妻の上に手を置いて祈るんです。 아주 그 수술하는 그 의사로 하여금 아주 실수하지 않고 수술 잘하게 해달라고 아주 그 기도를 하는데 말을 할 줄 모르니까 그냥 더듬더듬 이렇게 말을 했어요. 기도를 手 했어요. 術するそのお医者さんがミスを犯さないで、ちゃんときれいに手術ができるように言うつもりですが、言葉が言えないのでどうしたらいいのかわからないで、一単語一単語ずつ言ってお祈りしました。 그런데 부인이 남편이 기도하는 게 얼마나 엉터리 기도하는지 막 웃었어요. でもこの妻はですね、とてもこの主人の祈りがデタラメな祈りだったので笑ってしまいました。 그런데 놀라운 일이 생겼어요. でも不思議なことが起こります。 아주 정말 위험한 그런 수술이에요. とても危険な手術ですね。 이 목 안에 그 뼈가 있는데 그 뼈의 안쪽으로 뼈에 뼈가 이렇게 삐쭉 나와가지고 이 신경을 그것들이 이렇게 눌러가지고 이제 사람을 죽이는 거죠. 온몸이 굳어지게 하는 거죠. 首に骨がありますが、その首の骨の中からですね、針みたいなのが出てきて、神経を刺激して神経を刺しているので、動くことができなくなっていて、どんどん死んでいくのです。 그래서 이 수술을 하는데 이 목의 뼈를 한 쪼가리 다 뜯어내는 거예요. 잘라서. この首の骨を一点ずつ取って、そしてそれを切る手術をするんです。 왜냐하면 신경을 건드리면 죽으니까
목뼈를 빼내서 안에 그 나온 그런 울퉁불퉁 나온 걸 다 긁어내는 거죠. そしてこの手術は神経を刺しているから、この骨を一点ずつ取って、それを取り除いてから、その骨から刺しているその針みたいなのを取り除く。そのような危険な手術でした。 시간이 많이 걸리죠. 長い時間がかかります。 그걸 다 마친 다음에 이 목뼈를 다시 붙여가지고 이렇게 이제 붙여놓은 거예요. そしてその手術が終わった後、また骨を一点ずつくっつけて手術が終わるのです。 이건 굉장히 위험한 これ 수술이에요. はとっても危険な危ない手術です。 그런데 성공을 했어요. これが成功しました。 이 다리가 그냥 퉁퉁 부어가지고 이렇게 수술받으러 들어갔는데 이 목에 이 신경을 이 뼈들이 누르고 있던 걸 다 풀어줬잖아요. 다 풀어주고 깨끗하게 해주니까 수술하고 나올 때는 이 하체가 뚱뚱했던 게 다 없어져 버린 거예요. 그냥. 手術室に入るときはですね、神経を抑えていたので、足がまるで太ったみたいに太くなっていました。でも手術室から出てきたときは足が元通りに戻っていたのです。 기적이 일어난 거예요. 奇跡が起こりました。 기도는 엉터리 했지만 これは祈りはデタラメな祈りでしたけれども、 주님은 그 사람의 마음을 아시는 거예요. 主はその人の心がわかります。 아멘. 그렇기 때문에 중요한 게 우리 마음이 어떤 상태가 있느냐가 중요한 거예요. ですから私たちの心がどのような状態であるのかが大事です。 그래서 아주 자연스럽게 기도하세요. ですから本当に自然な祈りをしてください。 주님 사랑합니다. 主よ、愛します。 나는 주님의 뜻대로 살고 싶습니다. 私は主の御心通り生 나는 きてい 좀 きたいです。 성령으로 충만하고 싶습니다. 성령으로 충만하기를 원합니다. 聖霊に満たされたいです。 나는 말씀대로 살기 원합니다. 御言葉通り生きたいです。 아주 그렇지만은 내 힘으로는 어떻게 할 수가 없습니다. でも私の力では何もできません。 내 이 소원을 좀 들어주시옵소서. この願いを叶えてください。 이 솔직한 대화를 하세요. このような率直な話をしてください。 그리고 응답이 안 되면 좀 우세요. 울어. そして答えられなかったら泣いてください。 먹고 싶어도 먹지 말고. 食べたくても食べずに、 그러면서 하루 이틀 기도해 보세요. そうやって1日2日祈ってみてください。 저 같은 경우에는 기도하다가 피곤하면 무조건 자버립니다. 私の場合は祈っていて疲れたらそのまま寝てしまいます。 실컷 자고 나면 이제 정신이 맑아집니다. ぐっすり寝て起きたら頭がきれいになります。 그러면 일어나서 찬송도 하고 そしたら起きて賛美もします。 성경도 읽고 聖書も読みま 또 す。 기도합니다. そして祈ります。 또 피곤하면 잡니다. また疲れたら寝ます。 그리고 아주 정신이 맑아졌을 때 간절히 기도합니다. そしてすっきりしたらまた祈ります。 그렇게 하루 이틀 사흘 나흘 이렇게 기도하죠. そういうふうに1日2日3日4日間も祈ります。 대개 사흘째나 나흘째 되는 날은 응답을 받아요. だいたい3日4日ぐらい経つと答えられます。 주님이 말씀을 하세요. 主は語ってくださいます。 성령의 불이 임해요. 聖霊の火が望まれます。 정말 우리 중심이 어떠냐가 중요해요. 우리 마음 중심이 어떤 상태에 있느냐가 중요한 거예요. 本当に私たちの心の中がどのような状態であるのかが大事です。